왕의 침전문이 열리던 그날 밤, 두 여인의 운명이 갈렸습니다. 중전민 씨는 대전 앞에 무릎을 꿇었습니다. 왕비의 예복을 갖춰 입었지만 그 화려함이 오히려 처량해 보이는 밤이었습니다. 왕의 목소리가 차갑게 떨어졌습니다. 오늘 밤 짐은 서쪽 별궁으로 향하겠노라고. 중전의 손이 떨렸습니다. 서쪽 별궁, 그곳엔 새로 들어온 후궁수건 최 씨가 거처하고 있었습니다. 20년을 왕비로 살았습니다. 궁궐에 들어온 날부터 중전의 자리는 고독과의 싸움이었습니다. 왕의 총애를 받는 것보다 중요한 건 왕실의 권위를 지키고 내명부를 다스리며 후궁들을 관리하는 일이었습니다. 사랑이 아닌 의무로 채워진 세월이었습니다. 하지만 그래도 괜찮았습니다. 중전이라는 자리가 주는 존엄이 있었고 그 무게가 외로움을 견디게 했으니까요. 그런데 최수건이 들어오면서 모든 게 달라졌습니다. 중전이 처음 최수건을 본 건 3개월 전 춘향연에서였습니다. 하급관리의 딸이라는 그 여인은 23의 나이였습니다. 중전보다 18살이나 어렸습니다. 아름다웠습니다. 하지만 궁궐의 아름다운 여인이 어디 한둘이던가요? 중전이 주목한 건 그 여인의 눈빛이었습니다. 다른 후궁들처럼 왕을 향한 야망이나 계산이 담긴 시선이 아니었습니다. 그저 순수한 호기심과 두려움이 뒤섞인 어린아이 같은 눈이었습니다. 왕이 그 눈빛에 빠져들었습니다. 처음엔 하룻밤의 총애일 거라 생각했습니다. 왕도 남자이니 젊은 여인에게 이끌릴 수 있다고, 곧 시들해질 거라 믿었습니다. 하지만 하루가 이틀이 되고 한 달이 두 달이 되었습니다. 왕은 매일 밤 서쪽 별궁으로 향했습니다. 중전의 침전은 텅 비었습니다. 상궁들이 조심스럽게 물러갔습니다. 홀로 남은 중전의 침소에 촛불만이 흔들렸습니다. 거울을 보았습니다. 41살의 얼굴이 비쳤습니다. 여전히 단정하고 우아했지만 젊음은 이미 떠나간 얼굴이었습니다. 눈가의 주름, 입가의 선, 세월의 흔적들이 선명했습니다. 손거울을 내려놓고 일어섰습니다. 왕비의 채통을 잃을 수 없었습니다. 슬퍼할 수도 질투할 수도 없었습니다. 그저 담담하게 받아들여야 했습니다. 이것이 중전의 운명이니까요. 하지만 가슴 한켠이 무너져 내렸습니다. 왕의 사랑을 기대한 적 없었다고 스스로를 다독였지만 거짓말이었습니다. 20년을 함께한 세월이 있었습니다. 대화를 나누고 국사를 의논하고 때론 차 한 잔을 함께 마시던 시간들이 있었습니다. 사랑은 아니었을지 몰라도 동지 같은 무언가가 있었다고 믿었습니다. 그런데 그 모든 것이 한 젊은 여인 앞에서 무너졌습니다. 중전은 창밖을 바라보았습니다. 서쪽 별궁이 보였습니다. 그곳에서 불빛이 새어나왔습니다. 저곳에서 지금 무슨 일이 벌어지고 있을까? 상상하고 싶지 않았지만 생각은 멈출 수 없었습니다. 서쪽 별궁, 최수건의 처소였습니다. 왕이 들어서자 수건은 황급히 일어나 예를 올렸습니다. 손이 떨렸습니다. 석 달이 지났지만 여전히 왕 앞에서는 긴장했습니다. 왕이 웃으며 손을 잡아 일으켰습니다. 그 따뜻한 손길에 수건의 얼굴이 붉어졌습니다. 최수건은 혼란스러웠습니다. 자신이 왜 이 자리에 있는지 아직도 믿기지 않았습니다. 궁녀로 입궁했을 때만 해도 왕의 얼굴조차 볼 수 없으리라 생각했습니다. 그저 말단 궁녀로 살다가 나이 들면 궁을 나가 여생을 보낼 거라 여겼습니다. 그런데 춘향연에서 왕과 눈이 마주쳤습니다. 왕이 미소 지었고 그날 밤 승은을 입었습니다. 꿈만 같았습니다. 다음 날 아침 눈을 떴을 때 모든 게 꿈이 아니길 바랐습니다. 그리고 정말 꿈이 아니었습니다. 왕은 계속 찾아왔고 한 달 뒤 수건의 품계를 받았습니다. 처음엔 행복했습니다. 왕은 다정했고 자신을 아껴주었습니다. 다른 후궁들처럼 권력을 원하지 않았습니다. 그저 이 순간이 계속되기를 바랐습니다.
왕과 이야기를 나누고 웃고 함께 있는 시간들이 영원하기를 꿈꿨습니다. 하지만 궁궐은 꿈을 허락하지 않았습니다. 다른 후궁들의 시선이 차가워졌습니다. 복도를 지날 때마다 속삭임이 들렸습니다. 천한 신분 주제에 왕의 총애가 언제까지 갈 것 같으냐는 비웃음이었습니다. 수건은 그럴 때마다 고개를 숙이고 지나쳤습니다. 가장 두려운 건 중전이었습니다. 아직 중전을 직접 만난 적은 없었습니다. 하지만 중전의 존재는 늘 무겁게 느껴졌습니다. 20년을 왕비로 살아온 여인, 궁궐의 주인이자 모든 후궁의 어른이었습니다. 수건은 가끔 생각했습니다. 중전은 자신을 어떻게 생각할까? 미워할까? 경멸할까? 그 생각을 하면 가슴이 답답해졌습니다. 왕이 수건의 손을 잡고 자리에 앉았습니다. 오늘따라 왕의 표정이 피곤해 보였습니다. 수건이 조심스럽게 물었습니다. 무슨 근심이 있으신지요? 왕이 한숨을 쉬었습니다. 국사가 복잡하다고 신하들과의 의견 차이가 크다고 말했습니다. 수건은 왕의 이야기를 들어주었습니다. 정치를 이해하지 못했지만 진심으로 경청했습니다. 왕이 말했습니다. 그대와 있으면 마음이 편하다고, 아무것도 바라지 않는 그대의 눈빛이 좋다고. 수건의 눈에 눈물이 고였습니다. 행복했습니다. 동시에 불안했습니다. 이 행복이 언제까지 갈까? 왕의 마음이 언제까지 자신에게 머물까? 중전처럼 20년을 함께할 수 있을까? 아니, 그럴 수 없다는 걸 알았습니다. 자신은 중전이 될 수 없었습니다. 왕비의 자리는 정해져 있었고 자신은 영원히 후궁일 뿐이었습니다. 왕이 수건을 안았습니다. 수건은 왕의 품에 안긴 채 눈을 감았습니다. 이 순간을 기억하려 했습니다. 언젠가 이 순간이 끝날 것을 알았기에 더욱 절실하게 기억하고 싶었습니다. 한편 중전의 침전에서는 다른 밤이 흘러가고 있었습니다. 중전은 잠들지 못했습니다. 상궁이 수면을 돕는 차를 가져왔지만 손도 대지 않았습니다. 그저 누워서 천장을 바라보았습니다. 20년 전이 떠올랐습니다. 16의 세자빈으로 간택되었습니다. 명문가의 딸로 태어나 왕비가 될 교육을 받았습니다. 시, 서, 예, 악을 익혔고 궁중 예법을 배웠습니다. 왕비가 되는 것이 운명이었고 그 운명을 받아들였습니다. 세자를 처음 본 날을 기억합니다. 의젓하고 냉정한 청년이었습니다. 사랑을 기대하지 않았습니다. 다만 서로 존중하며 살 수 있기를 바랐습니다. 그리고 실제로 그렇게 살았습니다. 세자는 나중에 왕이 된 그는 중전을 함부로 대하지 않았습니다. 예를 갖췄고 의논할 일이 있으면 찾았습니다. 하지만 사랑은 없었습니다. 왕의 침소에 들어간 밤들을 헤아려 보면 손가락으로 꼽을 정도였습니다. 왕은 언제나 의무를 다하듯 중전을 대했습니다. 후사를 위한 행위였지 사랑의 표현이 아니었습니다. 중전은 아들을 낳지 못했습니다. 그것이 가장 큰 아픔이었습니다. 3번의 임신이 있었지만 모두 유산되었습니다. 마지막 유산 후 의원이 말했습니다. 더 이상 아이를 가질 수 없다고. 그날 밤 중전은 혼자 울었습니다. 왕비로서의 가장 중요한 의무를 다하지 못했다는 절망이었습니다. 왕은 위로하지 않았습니다. 그저 담담하게 받아들이고 후궁들에게서 아들을 얻었습니다. 지금 세자의 생모는 이미 세상을 떠난 귀인 정씨였습니다. 중전은 그 아이를 자식처럼 키웠습니다. 적어도 그렇게 하려 노력했습니다. 하지만 세자는 중전을 어머니로 부르면서도 진정한 모정을 느끼지 못하는 듯 했습니다. 모든 것이 의무였습니다. 사랑 없는 결혼, 자식 없는 모성, 외로움뿐인 왕비 생활. 그래도 견뎠습니다. 중전이라는 자리가 주는 명예와 권위가 있었으니까요. 누구도 중전 앞에서 고개를 들 수 없었고 궁궐의 모든 여인이 중전에게 예를 올렸습니다. 하지만 최수건이 나타나면서 그 명예마저 흔들렸습니다.
왕이 중전을 찾지 않는 건 예전부터였습니다. 하지만 다른 후궁들에게도 그리 오래 머물지 않았습니다. 왕은 고독한 사람이었고 누구에게도 마음을 주지 않는 듯 했습니다. 그래서 중전은 외롭지만 동등했다고 느꼈습니다. 왕도 외로우니까 자신만 외로운 게 아니니까. 그런데 최수건 앞에서 왕이 변했습니다. 웃음을 보였고 다정함을 보였고 인간적인 모습을 보였습니다. 중전이 20년간 보지 못한 왕의 모습이었습니다. 그게 가장 아팠습니다. 왕에게도 사랑할 능력이 있었다는 것. 다만 중전에게는 그 사랑을 주지 않았다는 것. 상궁이 조용히 들어와 이불을 덮어주었습니다. 중전마마 주무셔야 합니다. 몸이 상하십니다. 중전이 눈을 감았습니다. 하지만 잠은 오지 않았습니다. 새벽이 밝아왔습니다. 왕은 여전히 서쪽 별궁에 있었습니다. 최수건은 왕의 곁에서 깨어났습니다. 왕이 아직 자고 있었습니다. 편안한 얼굴이었습니다. 수건은 조심스럽게 왕의 얼굴을 바라보았습니다. 이 사람을 사랑하게 되었습니다. 언제부턴가 왕의 총애가 좋아서가 아니라 왕 그 자체가 좋아졌습니다. 왕이 눈을 떴습니다. 수건을 보고 미소 지었습니다. 잘 잤느냐고 물었습니다. 수건이 고개를 끄덕였습니다. 왕이 수건의 머리를 쓰다듬었습니다. 오늘도 좋은 하루가 되겠구나. 그대와 함께라면. 수건의 가슴이 따뜻해졌습니다. 동시에 불안했습니다. 왕이 일어나 옷을 입기 시작했습니다. 정무를 봐야 한다며 대전으로 향할 채비를 했습니다. 수건이 왕을 배웅했습니다. 왕이 떠난 후 혼자 남은 처소가 갑자기 넓게 느껴졌습니다. 궁녀가 들어와 아침 문안을 드렸습니다. 그리고 조심스럽게 말했습니다. 오늘 중전마마께서 수건마마를 부르셨다고. 수건의 얼굴이 굳었습니다. 드디어 왔구나 두려워하던 순간이. 중전의 처소로 향하는 길이 멀게 느껴졌습니다. 수건은 떨리는 손을 꽉 쥐었습니다. 무슨 말을 들을까, 어떤 벌을 받을까, 온갖 생각이 머릿속을 스쳤습니다. 중전의 대전에 도착했습니다. 상궁이 안내했습니다. 수건이 들어가 깊이 절했습니다. 중전마마를 뵙습니다. 목소리가 떨렸습니다. 중전이 높은 자리에 앉아 수건을 내려다보았습니다. 한참 동안 말이 없었습니다. 그 침묵이 수건을 짓눌렀습니다. 중전의 얼굴은 차갑고 단정했습니다. 감정을 읽을 수 없었습니다. 중전이 입을 열었습니다. 고개를 들라고 했습니다. 수건이 고개를 들었습니다. 중전과 눈이 마주쳤습니다. 그 눈빛에서 수건은 뜻밖의 감정을 보았습니다. 증오가 아니었습니다. 경멸도 아니었습니다. 그저 깊은 슬픔이었습니다. 중전이 말했습니다. 그대가 최수건이구나. 그대가 요즘 주상의 마음을 얻은 여인. 수건이 대답하지 못했습니다. 중전이 계속했습니다. 그대는 젊고 아름답구나. 나도 한때는 그랬지. 수건이 놀라서 중전을 보았습니다. 예상했던 질책이나 경고가 아니었습니다. 중전이 한숨을 쉬었습니다. 그대를 미워해야 하는데 미워할 수가 없구나. 그대가 무슨 잘못을 했느냐. 왕의 마음을 얻은 것이 죄가 될 수 있느냐. 중전이 자리에서 일어나 창가로 걸어갔습니다. 밖을 바라보며 말을 이었습니다. 나도 그대 나이대가 있었다. 16에 이 궁궐에 들어왔지. 왕비가 될 운명을 타고났고 그 운명을 받아들였다. 사랑을 기대하지 않았다. 다만 존중받기를 바랐다. 수건은 중전의 뒷모습을 바라보았습니다. 처음으로 중전이 한 사람으로 보였습니다. 권위의 상징이 아닌 외로운 한 여인으로. 중전이 돌아섰습니다. 그대에게 부탁이 있다. 왕을 잘 모셔다오. 왕이 그대에게서 위안을 얻는다면 그것으로 족하다. 다만 한 가지만 기억하라. 중전은 나다. 궁궐의 주인은 나다. 그것만은 잊지 마라.
수건이 고개를 숙였습니다. 명심하겠습니다, 중전마마. 중전이 손을 들어 물러가라 했습니다. 수건이 물러나려 할 때 중전이 다시 불렀습니다. 수건아. 처음으로 중전이 부드러운 목소리로 수건을 불렀습니다. 왕의 사랑을 오래 붙잡으려 하지 마라. 그럴수록 빨리 떠나간다. 그저 지금 이 순간을 소중히 여겨라. 그것이 그대가 할 수 있는 전부다. 수건은 그 말의 의미를 깨달았습니다. 중전의 충고가 아니라 경험에서 우러나온 진심이었습니다. 수건의 눈에 눈물이 고였습니다. 감사합니다, 중전마마. 진심으로 고개를 숙였습니다. 대전을 나서는 수건의 발걸음은 무거웠습니다. 중전의 슬픔을 느꼈습니다. 그리고 자신의 미래를 보았습니다. 언젠가 자신도 중전처럼 외로워질 거라는 걸, 왕의 사랑이 영원하지 않다는 걸 알았습니다. 밤이 되었습니다. 왕이 다시 서쪽 별궁으로 향했습니다. 수건은 왕을 맞이했습니다. 평소와 같이 웃으려 했지만 웃음이 나오지 않았습니다. 왕이 물었습니다. 무슨 일이냐, 안색이 좋지 않다. 수건이 고개를 저었습니다. 아무것도 아니라고, 그저 피곤할 뿐이라고 거짓말했습니다. 왕이 수건을 안았습니다. 그 품이 여전히 따뜻했습니다. 하지만 수건은 알았습니다. 이 따뜻함이 영원하지 않다는 것을. 중전의 말이 떠올랐습니다. 지금 이 순간을 소중히 여기라고. 수건은 왕을 꽉 껴안았습니다. 왕이 놀라서 물었습니다. 어찌 그리 세게 안느냐? 수건이 대답했습니다. 그저 전하께서 좋아서 그렇습니다. 왕이 웃었습니다. 나도 그대가 좋다. 그날 밤 수건은 왕과 사랑을 나눴습니다. 하지만 마음 한켠이 아팠습니다. 행복하면서도 슬펐습니다. 이 순간이 언젠가 끝날 것을 알았기에. 왕이 잠든 후에도 수건은 잠들지 못했습니다. 왕의 얼굴을 바라보았습니다. 기억하려 했습니다. 이 순간을, 이 감정을, 이 온기를. 같은 시각 중전의 침전은 어둠에 잠겨 있었습니다. 중전은 홀로 앉아 있었습니다. 촛불 하나만이 어둠을 밝혔습니다. 오늘 낮수건을 만난 일이 떠올랐습니다. 어린 여인이었습니다. 순수하고 두려워하고 사랑에 빠진 여인. 한때 자신도 그랬을까 생각했습니다. 아니, 자신은 한 번도 그렇지 않았습니다. 사랑 없이 왕비가 되었으니까요. 수건을 미워할 수 없었습니다. 그 여인이 뭘 잘못했습니까? 왕이 선택한 것인데. 오히려 안타까웠습니다. 수건도 결국 자신처럼 외로워질 거라는 걸 알았으니까요. 왕의 사랑은 영원하지 않았습니다. 언젠가 또 다른 여인이 나타날 것이고 수건은 잊힐 것입니다. 중전이 창밖을 바라보았습니다. 서쪽 별궁의 불빛이 보였습니다. 저곳에서 왕과 수건이 함께 있겠지요. 가슴이 아팠습니다. 20년을 함께한 사이인데 왕은 중전이 아닌 다른 여인의 품에서 잠들었습니다. 하지만 중전은 울지 않았습니다. 왕비는 울 수 없었습니다. 눈물은 약함의 표시였고 중전은 약할 수 없었습니다. 그저 담담하게 받아들여야 했습니다. 상궁이 들어와 물었습니다. 주무시지 않으십니까? 중전이 고개를 저었습니다. 잠이 오지 않는다고, 혼자 있고 싶다고 말했습니다. 상궁이 물러갔습니다. 홀로 남은 중전은 오랫동안 앉아 있었습니다. 지난 20년을 돌아보았습니다. 무엇을 위해 살았을까? 왕비의 자리를 지키기 위해, 궁궐의 질서를 유지하기 위해, 의무를 다하기 위해. 그런데 그게 전부였을까? 사랑하고 싶었습니다. 왕을 사랑하고 사랑받고 싶었습니다. 하지만 왕비에게 사랑은 허락되지 않았습니다. 오직 의무만이 있을 뿐이었습니다. 중전이 한숨을 쉬었습니다. 피곤했습니다. 마음이 아니라 영혼이 피곤했습니다. 20년간 참아온 외로움이, 억눌러온 슬픔이 한꺼번에 밀려왔습니다.
하지만 내일이면 다시 일어나야 했습니다. 왕비의 얼굴을 하고 궁궐을 다스려야 했습니다. 약한 모습을 보일 수 없었습니다. 그것이 중전의 운명이었습니다. 며칠이 지났습니다. 왕은 여전히 매일 밤 서쪽 별궁으로 향했습니다. 중전은 일상을 유지했습니다. 아침이면 문안을 받고 내명부를 관리하고 왕실의 행사를 주관했습니다. 누구도 중전의 마음을 알 수 없었습니다. 완벽하게 의연한 모습이었습니다. 하지만 밤이면 무너졌습니다. 홀로 남은 침전에서 중전은 가면을 벗었습니다. 지친 얼굴이 드러났습니다. 거울을 볼 때마다 늙어가는 자신이 보였습니다. 왕의 마음이 돌아올 리 없다는 걸 알았습니다. 어느 날 밤 중전은 결심했습니다. 왕을 보내주기로, 더 이상 매달리지 않기로, 왕의 사랑을 기대하지 않기로. 그것이 자신을 지키는 길이었습니다. 다음 날 중전은 왕을 불렀습니다. 왕이 대전으로 왔습니다. 중전이 예를 갖춰 맞이했습니다. 왕이 물었습니다. 무슨 일로 짐을 부르셨소? 중전이 차를 따르며 말했습니다. 다름이 아니라 최수건에 관한 일입니다. 왕의 표정이 굳었습니다. 중전이 계속했습니다. 수건이 전하의 마음을 얻은 지 석 달이 넘었습니다. 이제 품계를 올려주시는 것이 어떻겠습니까? 왕이 놀라서 중전을 보았습니다. 예상치 못한 말이었습니다. 중전이 미소 지었습니다. 쓸쓸하지만 담담한 미소였습니다. 전하께서 수건을 아끼시니 중전으로서 마땅히 그를 챙겨야지요. 왕이 한참 중전을 바라보았습니다. 미안함이 스쳤습니다. 하지만 말하지 않았습니다. 그저 고맙다고 중전의 배려에 감사한다고 말했습니다. 중전이 고개를 끄덕였습니다. 그것이 중전의 역할이라고, 왕을 보필하고 내명부를 관리하는 것이 중전의 의무라고 말했습니다. 왕이 물러갔습니다. 홀로 남은 중전의 눈에 눈물이 고였습니다. 하지만 흘리지 않았습니다. 꾹 참았습니다. 이것이 중전의 자존심이었습니다. 왕에게 매달리지 않는 것, 의연함을 지키는 것. 한편 수건은 품계가 올라 귀인이 되었습니다. 궁궐 사람들이 축하했습니다. 하지만 수건은 기쁘지 않았습니다. 중전이 자신의 품계를 올려준 이유를 알았습니다. 포기한 것이었습니다. 중전이 왕을 포기하고 자신을 인정한 것. 그게 더 마음 아팠습니다. 차라리 중전이 자신을 미워했다면, 질투했다면 마음이 편했을 것입니다. 하지만 중전은 의연했고 담담했고 슬펐습니다. 그 슬픔이 수건에게 전해졌습니다. 왕이 찾아왔습니다. 귀인이 된 것을 축하하며 선물을 가져왔습니다. 비녀와 옷감이었습니다. 수건이 감사하다며 받았습니다. 하지만 마음 한켠이 무거웠습니다. 왕이 물었습니다. 왜 기뻐하지 않느냐? 수건이 웃으려 했습니다. 기쁩니다, 전하. 하지만 왕은 알았습니다. 진심이 아니라는 것을. 왕이 수건을 안았습니다. 무슨 걱정이 있느냐 말해보라. 수건이 고개를 저었습니다. 아무것도 아니라고, 그저 감격해서 그렇다고 거짓말했습니다. 하지만 진실은 달랐습니다. 수건은 두려웠습니다. 이 행복이 언제까지 갈까? 왕의 마음이 언제 떠날까? 자신도 언젠가 중전처럼 외로워질까? 온갖 생각이 머릿속을 맴돌았습니다. 그날 밤 수건은 왕과 함께했지만 마음은 편치 않았습니다. 왕이 잠든 후 수건은 홀로 창밖을 바라보았습니다. 멀리 중전의 대전이 보였습니다. 저곳에 중전이 홀로 있겠지요. 외롭게 쓸쓸하게. 수건은 깨달았습니다. 자신과 중전이 다르지 않다는 것을. 둘 다 왕을 사랑하고 왕에게 사랑받고 싶어하고, 하지만 결국 외로운 여인들이라는 것을. 계절이 바뀌었습니다. 봄이 지나고 여름이 왔습니다. 왕은 여전히 수건을 찾았지만 예전만큼은 아니었습니다. 일주일에 서너 번으로 줄었습니다.
수건은 느꼈습니다. 왕의 마음이 조금씩 식어가는 것을. 두려웠습니다. 중전의 경고가 떠올랐습니다. 왕의 사랑을 오래 붙잡으려 하지 말라고, 그럴수록 빨리 떠난다고. 하지만 어떻게 붙잡지 않을 수 있습니까? 사랑하는데, 떠나보내고 싶지 않은데. 수건은 더 예쁘게 꾸미고 더 상냥하게 대하고 왕의 마음에 들려 애썼습니다. 하지만 왕은 점점 멀어졌습니다. 바쁘다는 핑계로 오지 않는 날이 많아졌습니다. 그러던 어느 날 소식이 들렸습니다. 새로운 후궁이 들어온다고. 양반가의 딸로 아직 20살도 안 되었다고. 수건의 가슴이 무너졌습니다. 왕이 찾아왔을 때 수건은 물었습니다. 새로운 후궁이 들어온다는 게 사실입니까? 왕이 잠시 머뭇거리다 대답했습니다. 그렇다고 신하들의 요청이었다고. 수건의 눈에 눈물이 고였습니다. 왕이 당황했습니다. 왜 우느냐, 그대를 버리는 게 아니다. 수건이 고개를 저었습니다. 알고 있습니다, 전하. 하지만 슬픕니다. 왕이 수건을 안았습니다. 미안하다고, 하지만 이것이 왕의 운명이라고. 후궁을 두는 것은 왕의 의무라고 말했습니다. 수건은 왕의 품에서 울었습니다. 왕도 괴로웠습니다. 하지만 어쩔 수 없었습니다. 그날 이후 왕은 더 뜸해졌습니다. 새 후궁이 들어왔고 왕은 그 여인에게 마음을 빼앗겼습니다. 수건은 1년 전 자신의 모습을 보았습니다. 젊고 아름답고 순수한 여인. 왕이 그 여인에게 빠져드는 모습을 보며 수건은 절망했습니다. 중전의 말이 현실이 되었습니다. 왕의 사랑은 영원하지 않았습니다. 1년도 채 되지 않아 식어버렸습니다. 수건은 이제 알았습니다. 자신이 특별했던 게 아니라는 것을, 왕은 항상 새로운 것을 찾는다는 것을. 수건은 서쪽 별궁에 홀로 남았습니다. 왕이 오지 않는 밤들이 이어졌습니다. 처음엔 기다렸습니다. 혹시 왕이 올까 싶어 단장을 하고 기다렸습니다. 하지만 왕은 오지 않았습니다. 점점 체념하게 되었습니다. 기다림을 멈췄습니다. 왕이 오지 않는 것이 당연해졌습니다. 그렇게 수건도 외로워졌습니다. 중전처럼. 어느 날 밤 수건은 중전의 대전을 바라보았습니다. 멀리 불빛이 보였습니다. 중전도 저렇게 20년을 살았겠지요. 혼자서 외롭게 왕을 기다리며. 이제 수건은 중전을 이해했습니다. 그 슬픔을, 그 외로움을. 한편 중전은 변함없이 궁궐을 다스렸습니다. 새 후궁이 들어오고 왕이 그 여인에게 빠져드는 모습을 보았습니다. 익숙한 광경이었습니다. 20년간 수없이 보아온 일이었습니다. 새로운 여인이 오고 왕이 빠져들고 시간이 지나면 식어가는 과정. 중전은 이제 아무것도 느끼지 않았습니다. 슬프지도 화나지도 않았습니다. 그저 무덤덤했습니다. 감정이 다 닳아버린 것 같았습니다. 하지만 가끔 수건이 떠올랐습니다. 1년 전 총애를 받던 그 여인. 지금은 어떻게 지낼까? 왕이 떠나고 외로워할까? 안타까웠습니다. 그 여인도 결국 중전과 같은 운명이었으니까요. 어느 날 중전은 수건을 다시 불렀습니다. 수건이 대전에 들어왔습니다. 1년 전보다 많이 수척해진 모습이었습니다. 눈빛에 생기가 없었습니다. 중전이 자리를 권했습니다. 앉으라고. 수건이 놀라서 중전을 보았습니다. 왕비가 후궁에게 자리를 권하는 것은 이례적이었습니다. 중전이 미소 지었습니다. 편히 앉거라. 오늘은 중전과 후궁이 아니라 여인과 여인으로 이야기하고 싶구나. 수건이 조심스럽게 앉았습니다. 중전이 차를 따라주었습니다. 직접 따르는 모습에 수건은 당황했습니다. 중전이 말했습니다. 그대 많이 힘들었지. 수건의 눈에 눈물이 고였습니다. 중전의 따뜻한 말 한마디에 참았던 감정이 터져나왔습니다. 죄송합니다, 중전마마. 중전이 고개를 저었습니다. 미안할 것 없다.
그대가 뭘 잘못했느냐? 중전이 창밖을 바라보며 말했습니다. 나도 그대와 같았다. 왕의 사랑을 갈구했고 외로웠고 버림받았다. 차이가 있다면 나는 처음부터 사랑받지 못했고 그대는 잠시나마 사랑을 받았다는 것뿐. 수건이 울먹였습니다. 어찌 견디셨습니까, 중전마마? 20년을 어찌 견디셨습니까? 중전이 한숨을 쉬었습니다. 견딘 게 아니라 익숙해진 것이지. 외로움에, 슬픔에, 포기에. 두 여인은 한참 말없이 앉아 있었습니다. 중전과 후궁, 왕비와 귀인이 아니라 그저 두 명의 외로운 여인으로. 중전이 말했습니다. 그대는 아직 절다. 이 궁궐에서의 삶만이 전부가 아니다. 다른 길을 찾아라. 수건이 고개를 저었습니다. 어디로 가겠습니까? 이곳이 제 운명입니다. 중전이 수건의 손을 잡았습니다. 운명은 바꿀 수 있다. 나는 바꾸지 못했지만 그대는 다를 수 있다. 궁을 나갈 생각을 해보거라. 수건이 놀라서 중전을 보았습니다. 궁을 나가다니요. 중전이 고개를 끄덕였습니다. 왕에게 청해보거라. 궁을 나가 평범한 삶을 살고 싶다고. 그대는 아직 절다. 새로운 삶을 시작할 수 있다. 여기 남으면 나처럼 될 뿐이다. 수건은 망설였습니다. 궁을 나간다는 것은 상상해 본 적 없었습니다. 하지만 중전의 눈빛이 진지했습니다. 진심으로 수건을 걱정하는 눈빛이었습니다. 수건이 물었습니다. 중전마마께서는요, 후회하십니까? 중전이 잠시 생각하다 대답했습니다. 후회한다. 하지만 나에겐 선택권이 없었다. 태어날 때부터 왕비가 될 운명이었으니. 하지만 그대는 다르다. 그대는 선택할 수 있다. 수건이 눈물을 흘렸습니다. 감사합니다, 중전마마. 중전이 손수건을 건넸습니다. 울지 마라. 눈물로는 아무것도 바뀌지 않는다. 행동해야 한다. 수건이 대전을 나섰습니다. 마음이 복잡했습니다. 중전의 말이 머릿속을 맴돌았습니다. 궁을 나가라고, 새로운 삶을 살라고. 가능할까, 왕이 허락할까. 며칠을 고민한 끝에 수건은 결심했습니다. 왕에게 청하기로. 왕이 오랜만에 수건을 찾았습니다. 새 후궁에게 실증이 난 듯 했습니다. 수건은 왕을 맞이했습니다. 예전처럼 반가워하지 않았습니다. 담담했습니다. 왕이 눈치챘습니다. 왜 그러느냐, 짐이 오래 오지 못해 서운한가. 수건이 고개를 저었습니다. 아닙니다, 전하. 그리고 말했습니다. 전하께 청드릴 것이 있습니다. 왕이 앉으며 물었습니다. 무엇이냐? 수건이 깊이 절하며 말했습니다. 궁을 나가고 싶습니다. 왕의 표정이 굳었습니다. 무슨 말이냐? 수건이 고개를 들고 말했습니다. 이곳에서의 삶이 제게는 맞지 않습니다. 전하의 총애를 받을 때는 행복했지만 이제는 외롭고 힘듭니다. 궁 밖에서 평범하게 살고 싶습니다. 왕이 화를 냈습니다. 후궁이 어찌 제 마음대로 궁을 나가겠다는 것이냐. 수건이 눈물을 흘리며 말했습니다. 전하께서 허락하시지 않으면 평생 이곳에 있겠습니다. 하지만 그것은 살아있는 무덤과 같습니다. 제발 자비를 베푸소서. 왕은 한참 수건을 바라보았습니다. 분노와 안타까움이 교차했습니다. 수건의 눈빛이 진지했습니다. 진심이었습니다. 왕이 한숨을 쉬었습니다. 왕이 물었습니다. 정말 그것이 그대가 원하는 것이냐? 수건이 고개를 끄덕였습니다. 예, 전하. 왕이 일어섰습니다. 생각해보겠다고 말하고 떠났습니다. 왕은 괴로웠습니다. 수건을 보내주고 싶지 않았습니다. 하지만 붙잡을 명분도 없었습니다. 이미 자신의 마음은 다른 곳에 있었으니까요. 왕은 중전을 찾아갔습니다. 중전이 예를 갖춰 맞이했습니다. 왕이 말했습니다.
최귀인이 궁을 나가겠다고 합니다. 중전의 표정이 변하지 않았습니다. 그렇습니까? 왕이 물었습니다. 중전의 생각은 어떠하오? 중전이 대답했습니다. 귀인의 뜻이라면 허락하심이 옳을 것입니다. 왕이 놀라서 중전을 보았습니다. 그리 쉽게 말하시오. 중전이 미소 지었습니다. 귀인은 아직 젊습니다. 새로운 삶을 살 자격이 있습니다. 여기 남아 외로이 늙어갈 바에야 밖에서 행복을 찾는 것이 나을 것입니다. 왕이 한참 중전을 바라보았습니다. 중전이 이를 권한 것임을 알았습니다. 왕이 물었습니다. 중전도 떠나고 싶으시오? 중전이 고개를 저었습니다. 저는 왕비입니다. 떠날 수 없습니다. 하지만 귀인은 다릅니다. 왕이 결심했습니다. 수건을 불러 말했습니다. 허락하겠다. 궁을 나가도 좋다. 수건이 눈물을 흘리며 절했습니다. 감사합니다, 전하. 한 달 후 수건은 궁을 떠났습니다. 떠나는 날 중전이 배웅했습니다. 두 여인이 마지막으로 마주했습니다. 중전이 수건의 손을 잡았습니다. 행복하게 살거라. 수건이 울먹였습니다. 중전마마도 행복하시길. 중전이 고개를 저었습니다. 나의 행복은 이미 끝났다. 하지만 그대의 행복은 이제 시작이다. 수건이 중전에게 깊이 절했습니다. 은혜 잊지 않겠습니다. 수건이 궁문을 나섰습니다. 돌아보니 중전이 서 있었습니다. 쓸쓸한 뒷모습이었습니다. 수건은 깨달았습니다. 자신은 자유를 얻었지만 중전은 영원히 갇혀 있을 것임을. 궁궐에는 다시 정적이 찾아왔습니다. 왕은 새 후궁에게 빠져들었다가 또 식어갔습니다. 반복되는 일이었습니다. 중전은 변함없이 궁궐을 다스렸습니다. 외로웠지만 의연했습니다. 어느 날 밤 중전은 홀로 앉아 있었습니다. 수건이 떠난 지 1년이 지났습니다. 소식이 들렸습니다. 수건이 평범한 남자와 혼인했다고, 행복하게 산다고. 중전은 미소 지었습니다. 다행이라고 생각했습니다. 자신은 어떠한가 돌아보았습니다. 21년을 왕비로 살았습니다. 사랑 없는 결혼, 자식 없는 삶, 외로움뿐인 나날들. 후회했습니다. 하지만 바꿀 수 없었습니다. 중전은 창밖을 바라보았습니다. 달이 밝았습니다. 저 달도 외롭겠지, 혼자 떠 있으니. 중전은 자신과 달을 비교했습니다. 높은 곳에 있지만 외로운 존재. 왕의 발소리가 들렸습니다. 오랜만에 왕이 중전을 찾아왔습니다. 중전이 일어나 맞이했습니다. 왕이 들어와 앉았습니다. 한참 말없이 앉아 있다가 왕이 말했습니다. 중전, 외롭지 않으시오? 중전이 왕을 보았습니다. 뜻밖의 질문이었습니다. 중전이 대답했습니다. 외롭습니다, 전하. 늘 외로웠습니다. 왕이 고개를 숙였습니다. 미안하오. 중전이 말했습니다. 사과하실 것 없습니다. 이것이 우리의 운명입니다. 왕과 왕비의 운명. 사랑이 아닌 의무로 살아가는 운명. 왕이 중전의 손을 잡았습니다. 오랜만에 접촉이었습니다. 중전의 가슴이 뛰었습니다. 왕이 말했습니다. 짐도 외롭소. 늘 외로웠소. 두 사람은 한참 손을 잡고 앉아 있었습니다. 21년 만에 처음으로 서로의 외로움을 나누었습니다. 사랑은 아니었지만 위로였습니다. 그날 밤 왕은 중전의 침전에 머물렀습니다. 오랜만의 일이었습니다. 사랑을 나누지는 않았습니다. 그저 곁에 누워 있었습니다. 중전은 왕의 숨소리를 들으며 잠들었습니다. 아침이 밝았습니다. 왕이 떠났습니다. 중전은 혼자 남았습니다. 하지만 어제와는 달랐습니다. 조금은 덜 외로웠습니다. 중전은 깨달았습니다. 사랑받지 못해도 살 수 있다는 것을, 외로워도 견딜 수 있다는 것을. 이것이 중전의 삶이었습니다.
화려하지만 외롭고 높지만 쓸쓸한 삶. 하지만 후회하지 않기로 했습니다. 이미 지나간 세월을 돌이킬 수 없으니까요. 그저 앞으로 남은 나날들을 의연하게 살아가기로 했습니다. 창밖으로 햇살이 들어왔습니다. 새로운 하루가 시작되었습니다. 중전은 일어나 옷을 갈아입었습니다. 왕비의 예복을 차려입고 거울을 보았습니다. 42의 얼굴이 비쳤습니다. 주름이 깊어졌지만 여전히 단정했습니다. 중전은 미소 지었습니다. 외로워도 괜찮다고, 사랑받지 못해도 괜찮다고 스스로를 다독였습니다. 이것이 중전의 운명이었고 그 운명을 받아들이기로 했습니다. 대전 밖에서 상궁들이 기다렸습니다. 중전이 문을 열고 나섰습니다. 왕비의 위엄을 갖춘 모습이었습니다. 아무도 중전의 외로움을 알 수 없었습니다. 그것이 중전이 지킨 마지막 자존심이었습니다. 궁궐의 하루가 시작되었습니다. 중전은 내명부를 관리하고 왕실의 일을 돌보았습니다. 완벽하게 임무를 수행했습니다. 밤이 되면 또 혼자였지만 견딜 수 있었습니다. 이것이 왕의 침전에서 갈린 두 여인의 이야기였습니다. 중전은 궁궐에 남아 외로움과 싸우며 살아갔고 후궁은 궁을 떠나 새로운 삶을 시작했습니다. 같을 수 없었던 하룻밤이 두 여인의 운명을 갈랐고 그 운명은 각자의 방식으로 이어졌습니다. 세월이 흘렀습니다. 왕은 늙어갔고 중전도 늙어갔습니다. 하지만 중전은 끝까지 왕비의 자리를 지켰습니다. 외롭지만 의연하게, 슬프지만 담담하게. 그것이 중전이 선택한 삶의 방식이었습니다.